মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না। আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেগুন কইতাম, আমি এখানে একবার খুল্লা মেলা হয়ে যাই গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমরার আছইন না নি, গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদওয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অই গেছি। ও ভাই, তুমার এই পারমিশন কে দিল? নজরুল ইসলাম সাহেব, তুমার এই পারমিশন কে দিল? কোরআনর তুমি কিতা জানো? আমার তো গুলজার সাহেব বওয়াত আছইন, কাইল আলোচনা করার বাদে আমরা বাক্সিন হুজুর এখানে আমরা জানইন না, আমরা জানাইমু তানে। আইজ দুনিয়া খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি না, দুর বিল লায়ালি কামা তাদুর। নাও যাবা চলে রে ভাই। আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছ